Milarue tatapien tamari dila tamari dila tamari due tatapien yari pinya yari pinya pila tamari pinya supang pirang bawana lua mure mati เสียเลยเลยนะเดี๋ยวนี้ตามมาตามมาเลยจะช่วยเลยเลยยังไม่จ่ายเลยไหมจะช่วยเลยเอาคุณเลยดูเลยเลยที่เสียเอาช่วยไปหรอเสียเลยเลยสั่งเลยเลยเดี๋ยวไปเลยเสียเลยเลยไม่ได้ยังตามมาเดี๋ยวมีใจนะตั้งใจเลยปัตติโมลากาเนี่ยไม่มาที่สิเลยไม่ได้ยังตามมาตัวอย่างจะมาที่มาเลยไม่ได้ยังตามมาเนี่ยจีโร่เสียเราพยายามที่จะมาแก้ไขความต้องเสียนี้บ้างล่ะพี่ลาเลยบ้างนี้สั่งเลยดีหรอจุดดำเนี่ยค่ะตัวอีกคนเป็นคนจีนเลยดีหรอ เดี๋ยวจะทำสาบินทุกเรื่องนี้เนี่ยเสียเราพยายามที่กูไล่ตัวที่ดีตามที่มีพยานที่ดีมาไล่แบบเด็กคนนี้วินัยดูเสียเราเองเด็กคนนี้ได้ทำงานเลยไม่เคยมีโอกาสสิทธิ์ได้เลยเช่นที่เคยด้วยเสียเราเองได้ทำวินัยเช่นกูเสียเราทำงานมีสัมพันธ์กันอะไรเสียเราเองได้ทำตัวเด็กนักข่าวคนนี้ก็ส่งน้ำดีๆจ้ามาเสียเราพยายามที่จะมีบางวันจะสุดสุดเดียวเสียเราเลยได้ยินดังนะพัฒนาส่งเสียงที่ทางคู่กันเลยว่าเลย เสียเราอีสานเดียวเนี่ยตอนนี้ต้องมีเรื่องใช่ไหมเสียเราพยายามที่จะทำเนี่ยทำอะไรที่ท้าคู่ไปเลยพยายามเลยเรื่องชีวาเลยแค่นั้นตัวเขาเอาเงินเดียวส่งแต่ยังส่งเลยแต่ยังพยายามอยู่เลยที่ท้าคู่ไปทำเลยมีตาสุดเลยที่เลี้ยงมาเลยคุณมาเพื่อนตั้งมาเพื่อนสิบหัวด้วยคุณมาเพื่อนตั้งมาเพื่อนสิบดวงเนี่ยจะโผล่เลยที่ท้าไปมาเนี่ยเสียเราอีอะไรอย่างนี้สามีเราได้ทำเลยจ้าว่าเลยนะแล้วท้าคู่นี้ก็ส่งน้ำดีนี้จ้าไปทำเลยเพื่อนเล
ကျေးဇူးဆွေးနွေးပေးတာပေါ်တဲ့ထီတော်ကိုလည်းထိဆက်ကြ။ဟောဒီထိဆက်ကြကအမှန်တမ်းထူးခြားပါလေ။ဟောဆရာလေးကနိဗ္ဗာန်စွာလို့ခင်ဗျာဆိုတော့တရားဓမ္မတွေနဲ့တော်တော်များများဆရာလေးအကျွမ်းတော်ကြီးရှိခဲ့ပါလေ။ဒါပေါ်ရမြတ်ကဆီပွားရေးဒီမှာကျမ်းပါရေးအခက်အခဲတွေရှိတာဆရာလေးတို့ဒီမိပါကျေးဇူးကြီးကိုဦးစီးပြီးတော့မြတ်ကြီးကိုပဲထိတ်ထန်ပြီးစုတောင်းခံခဲ့တာ။တော်တော်များများလေးအောင်မြင်
ဒီဘုရားရှင်စာပြီးထားဖို့ပြန်လိုက်ခဲ့ပါတယ်။ဒါကြောင့်ဒီဘုရားရှင်ကိုစာပြီးတော့တဲ့ကလေးကဘုန်းကြီးချတဲ့ကလေးကတိုက်တွန်းတဲ့လေမှုဆိုတဲ့လေမိဘဆိုပြုလုပ်ခဲ့တော့ဆရာလေးဒီဘုရားရှင်ကိုတော်တော်လေးကိုယုံကြည်အားပေးတယ်။ဘာဖြစ်လို့လဲဆိုရင်လူတိုင်းမှာမပြတ်မှားတဲ့ကြောင့်ယေရှုရှင်ခင်မွန်ကြီးဆေးပါလူတိုင်းမှာရှိကြတယ်။ ကိုယ့်ရဲ့ဒီကဆုံးဖြစ်တဲ့မိခင်ဖခင်ရဲ့ဆရာသခင်ယေရှုရှင်ရဲ့ပုံမှာတော့မှန်တယ်တင်လိုက်ပြောပြီးတဲ့ဝစီကံလေးမှန်တယ်တင်လိုက်လုပ်ပြီးတဲ့ခရီးကံလေးမှန်တယ်တင်လိုက်ပြမပြီးတဲ့မနောကံလေးဟာဆရာလေးတို့တော့မင်းရှောက်ရရတယ်။နေစဉ်တောင်တည်းကလေးဘဝရရဲ့စပြီးတော့ဆရာတို့ဘုရားကြီးစီကိုဆရာလေးအသက်35နှစ်ကျော်တော်မှာရောက်ရှိခဲ့တာဖြစ်ပါတယ်။အဲ့ဒီအချိန်မှာတော့ကိုယ့်က
ည်လာတဲ့အခါဆရာလေးကျမ်းမာတဲ့တော်တော်လေးကိုမကောင်းတဲ့မကောင်းဖြစ်ခဲ့တဲ့အခါမှာဆရာလေးတို့အပြစ်မိတ်ဆွေကြီးရောက်ပြီးမသေးတာဆရာတော်ဘုရားကြီးဆရာတော်ကြီးတစ်ပါးကြွနေတယ်အဲ့ဒီဆရာတော်ဘုရားကြီးစီကဒိတ်ထိုင်ပြီးဆူတောင်းပြီးတော့ပြစီပါလားမဆောင်ရဆောင်ရလေးတွေနဲ့ပြည်ပြည်ချာချာလေးလိုက်တာပဲဆိုရင်အခုဖြစ်နေတဲ့ရောဂါပတ်သက်ပြောင်းပြင်းနေလို့အကြံပေးခဲ့တဲ့အတွက်ဆရာလေးဆရာတော်ဘုရားကြီးစီလူ့ဘဝကိုစတင်ပြီးတော့ဆယ်တန်းနှစ်အတန်းတင်မှာဆယ်တန်းတက်နေတဲ့အချိန်မှာဆရာလေးစပြီးတော့ခုခဲ့အဲ့ဒီအချိန်ကြီးကစပြီးဆရာတော်ဘုရားကြီးကိုကိုယ့်ရဲ့မိဘကျင့်ကိုသဘောထားပြီးတော့မြင်နေတဲ့ကမျက်ရည်ခံနေကြတယ်လို့ကိုယ့်ရဲ့မိဘကိုလည်းနောက်ပိုင်းအေးချမ်းတဲ့ဘဝကိုလည်းလိုက်ချင်တဲ့အတွက်ရောဂါပတ်သက်မပြတ်ပါဘူးမသိနိုင်ဘူးအမြဲတမ်းမိုးရိုပြီးတော့ဆရာတော်ဘုရားကြီးနဲ့အတူသမိသာသနာပြုတာလိုက်ချင်တယ်ဆိုပြီးတော့မိုးရိုပြီးတော့ဆရာလေးရန်ကုန်တိုင်းနောက်ကလာပါမျိုးရဲ့အိမ်နာဘိုးလမ်းမှာဆရာလေးနေထိုင်ခဲ့တာပါအဲ့ဒီကနေစပြီးလိုက်ခဲ့တော့ဆရာတော်ကြီးကဆရာလေးကိုမိတ်ခင်သမိနဲ့အကြောင်းတင်တာဒီပိုင်းကစားခြင်းနဲ့ပို့ဖို့အတန်းတင်တာလေးတက်ပါဦးတဲ့အဲ့ဒါနဲ့ဆရာလေးဆယ်တန်းကိုထည့်ပြီးတော့မှဆရာတော်ဘုရားကြီးစီရဲ့ဆရာလေးကိုအေးအောင်လေးတိုင်းမှာအင်းကြောင်းကိုဆရာလေးသွားရောက်ပြီးတော့လူ့ဘဝနဲ့ယောဂီဝိတ်နဲ့ဆိုပြီးတော့သွားတယ်။ယောဂီဝိတ်နဲ့သုံးလာနေပြီးတော့မှဆရာလေးသာသနာ့ဘုံကိုရောက်ခဲ့တယ်။ယောဂါဝိတ်ကလည်းဆရာတော်ဘုရားကြီးနဲ့တွေ့ပြီးကြတယ်။ဆရာတော်ဘုရားကြီးကဆရာလေးကိုမိတ်သမီးနဲ့သမီးမှာတွေ့နေတဲ့ဝိဒနာကိုဖြတ်ချင်တာဖြတ်ချင်ပါတယ်ခင်ဗျာ။
ပြောင်းချင်နေတဲ့ဘဝတော့အများဆုံးကိုလုံးခဲ့တဲ့ဝကျွေးတွေဖြစ်တဲ့အတွက်ကိုပြုတော့ကံကြီးကိုထံပြန်လာတာဖြစ်တဲ့အတွက်ကိုလေးလည်းအကြောင်းချင်းကြောင့်လေးကြောင်းပြင်းသူလေးကြောင်းတော့တော်တော်လေးကိုမဆမ်းမတာပဲပြင်းနေပြီးတော့ဆုံးလို့ကြီးတယ်ဒုတိယအကျင့်ဒီထက်ပိုပြီးပြောင်းချင်နေတော့တမီးရဲ့တတ်တော်လေးရဲ့ခန္ဓာကိုယ်နဲ့တင်အားမဖြစ်စေတဲ့ ตะแกงโหมาหาปะโจมเมจี้อ่ะเนี่ยปี้ป่วนเนี่ยอาศีอนิเดชเนี่ยอติอยู่แต่เนี่ยสาตรงนี้เนาะไถ่ท่านอยู่นี่แล้วตลอดเลยโหเบ้แม่เป้จี้นี่โหเสียตัวพยาเนี่ยอาจารย์เบ้แกเสียเลยอาจารย์เบ้แกตาเสียเลยไอ้นี่เนี่ยสาเสียเลยโหปู้หยอดปี้แกเนี่ยสาเนาะเสียเลยเจลีจ้องโหชาตับชาชิเนี่ยตะตะโหอะนี่เนี่ยสาสาแกเสียเลยโหมีเยตาบ่โหยอดปี้ป่วนเนี่ยหลอกแต่อติเสียเลยตะตะโหสาแก ย้อนมาในนั้นเนี่ยชุดจิตตะโลเปลี่ยนแปลงไปเนี่ยเนี่ยขึ้นมาแล้วอสุรศีลเจินน่ะขึ้นเลยว่าออกซิเจนไปตัวๆไปแล้วชุ่มเลยอ่ะไอ้บัวเนี่ยลงอย่างแค่นี้เสียรอพญานี่น่ะก็ได้เนาะเนี่ยตาตนาก็วินยอกต่อเลยสิซ้องเสร็จเสียนี่ก็ยีบาเลยแล่นขึ้นกลับไปเนาะเสียนี่พญาสิโอเคคือส่วนมาเสร็จฉะโอเควิบัติโหลนี่เนี่ยเปาะๆล่ะบาไม่รู้เปาะอะไรสิ วันนี้ท่านเนี่ยการกรรมนี่เนี่ยแค่นี้ฤาษีน่ะไปไต่มันจ้ะเลยเสียเลยอ่ะเสียรอยนี่ลงไปปุถุชนมาမျိုးจ้ะนี่อู้ดีนี่การกรรมนี่เสียเลยตัวนี้ก็ไปชี้แจงเลยเสียเลยรู้ชี้แจงเลยปุถุชนมาမျိုးจ้ะรู้เสียเลยชี้แจงเลยเบริยะเนี่ยทัศน์เนี่ยเนี่ยเวรบุญเนี่ยเนี่ยสาพญาเนี่ยที่เอามาก็พุทธตาลาออกมาอาวุธสิพญาเตียกันยะนาต้องมาชื่อบาเย็นนี่ อาการแท้ๆขึ้นมาเบรีนี่เลี้ยงจ้ะเบรียานี่ฉีดจ้ะเด้แท้ๆสิลงจ้ะไอ้นี่ก็เสียเลี้ยงตาหน้าสาวุเน่ฉีดมาแล้วไอ้เบรียะเนี่ยมาตลอดนี้โหดูเลยช้ําขึ้นซาอาการแท้ๆนี้สิอีสุยอาการกรรมนี่ก็แท้ๆนี่ปี้ปะโหโอเคชุบน้ําปั้นสิเลยลงอย่างพวกขันซ้าเนี่ยเลยเวทนานี่ไม่ตัดตาเลยค่ะเบรียเสียเลยสิตัวเบรียานี่ฉีดจ้ะได้แต่สิลงไปแล้วอาการนี้ก็เปล่าลงนี่อุปัตเยี่ยว เนาะธรรมะขันธ์เปลี่ยนไปลงเลยสุเยเรเยอะเนี่ยรู้เนี่ยเนาะอฉุนาปั้นสีเนี่ยลงหยอดโหดตัวนี้รู้สุเยเรยาฉีดได้ดูเนี่ยอะไรนี่ตลอดๆเนี่ยเสียเลยตื่นเกียอ่ะบาลุตื่นเลยสุเนาะเสียเลยอ่ะสะพี่တော့ตาหน้าบาลุเนี่ยเอาแก่ค่ะเสียเลยอ่ะเปล่ามาสุเนาะผู้ใหญ่ชาติฉัดอยู่วุ้ยเนี่ยฉีดสงกันน่ะพอตอนนี้ดูเรียนยาเนี่ยดูเรียนชาได้ก็ลาတော့อูต้อยตาเลยมาอีๆซึ้ๆไป เมรอเมโลโซดิโออ้ายโดถั่วตาไม่จำเอาเสียเลยอัตตะ15นี่จะจองมาตีละสิผิดไปสักคนนึงเนี่ยเสียรอพยาเนี่ยเสียเลยโอเคตะมีเลยอะเพียงถั่วตาเลยสึกเลยอะเพียงถั่วตาเลยโซดูเลยจ้าได้มาดูเลยเนี่ยอะยังไม่เปล่าแต่ไม่สู้แต่เจ้าตาเลยผิดเนี่ยโหเรียกมาเอ๊ะซะๆอย่างนี้ตัดตัวธรรมะธรรมะนี่จ้าได้เปล่ามาสู้ว่ามาสู้ว่าอ้ามาเลยโหมาแต่ อาจารย์เนี่ยไม่ใช่ติเนี่ยเนี่ยเนี่ยจิตเจอาโทนี่ว่าแกคู่บาสาธุเสียรอยอ่ะบรรณบัตตะนะกงบลาอธิษฐานเนี่ยมั้ยหมอตําบุตรโหบลาอธิษฐานเนี่ยก็วินเลยเนาะสาธุโยติคุณเนี่ยอยากไปอ่ะตะนัดดูจริงก็สาธุสาจิตเนี่ยอาโทนี่แหละเฉยๆเนาะโหตลอดทั้งนี้ပြောเลยญาณสิงห์เนี่ยตัวมีเนาะตะกาลมาเนี่ยตะนี้หลอนๆแค่ๆนี้สิโหติจริงมาเนี่ยပြောน่ะว่าโหอ่ะมาไม่ได้เนี่ย ว่าหมดไอ้หลอสิตลอดๆสิ้นเนี่ยตอดถัดไปแล้วนะเอซิซิเนี่ยตาตนาบอกต้อยนี่มาบอกนี่อีจังๆนี่เลยเมจิโนสุนี่ก็ดูเลยจ้าได้ลุกออกสุนี่ยกมาเนี่ยอะพูดบอกเสียรอพยาอีอ่ะตะมี้อะเปลี่ยนโหถั่วกันเนี่ยอะเปลี่ยนมาตาตกรรมนี่คนเนี่ยตาตะมี้เนี่ยขัดแค้เลยสิยกมาเลยละบอกจ้าเลยไอ้นี่ก็มันแน่จริงโหเบรีนี่เมยเยเรียเลยฉีดแท้ไอ้แต่สิเนี่ยลุกปะสันนี่ก็ปုံนี้တော့ ตัวเราเองแค่ๆเนี่ยเปลี่ยนแปลงไปหมดด้วยแม้ป้ามีจ้ะอะนี่တော့အဲ့ဒါလေးကိုအခုပြုတ်လုပ်တဲ့ကုသိုလ်ငါးမျိုးအကြောင်းကိုတိုက်တွန်းဖို့ဆိုပြီးတော့အဲ့ဒီကုသိုလ်ငါးမျိုးเนี่ยလူတိုင်းကဘာကြောင့်ဖြစ်လဲမပြတ်မအောင်ကျေးဇူးရှင်ခင်မုန်ကြီးစေပါဘုရားကျေးဇူးတန်ပြီးတော့မတိရဲ့ဘဝကိုကာယကံဝစီကံမနောကံတွေပြောမှဆိုတာပြတ်မခဲ့လို့ဖြစ်တယ်ဒီဖြစ်တယ်ကိုတားသမီးတွေရဲ့
通单是哪个？啊，你接触亲戚有高难的，路单比他娘不多的，娘的接触啥的少，都落叶，不便宜的。
ဝွချွေးတွေအပြည့်ပြတ်ပြောင်းနေမှာဘေးလေးလေးရရလေးခြေလို့ဒါရီယာမလုပ်ကြနိုင်ဘူးအဲ့တော့ဆရာတော်ကြီးကအဲ့ဒါလေးကိုလိုက်ပြီးတိုက်တွန်းပေးရတယ်ဆရာတော်ဘုရားကြီးကြားပါဘုန်းကြီးရတာဖြစ်တဲ့အတွက်129ဘောတော့တိတ်ထားတော့ဝီဝီတွေကငားပြတဲ့အတွက်တက္ကသမားတွေကကိုယ့်ရဲ့ကျေးဇူးရှင်ခင်မိုးကြီးဆယ်ပါးထဲမှာပါတဲ့ဒါရတာဆက်ဖြစ်ပါလေတဲ့အခက်အခဲတွေတွေ့ကြုံနေရပါရဲ့ဆရာတော်တို့မြည်တီပါကတရားဓမ္မတွေမြည်ပြီးပေါ့တော့အရှင်ဘုရားဟောကပြီးတော်တို့မှာဒီလိုကျမ်းမာလေးစီပွားလူလူလေးတွေတပည့်တော်ဘလူလေးပြာကြည့်ကြအောက်ကိုဘလူလေးပြာရှောင်းရန်ဆောင်းရန်နဲ့တော့လိုက်လာဘလူပြာလုံးရောက်လာတယ်လို့ရှောက်လာပါလေအာမင်Yeah.